เกิดอิหยังขึ้นกับน้องธิดาลาวในรายการซูเปอร์เท็น เด็กอัจฉริยะขั้นจิ๋วน้ำตาแตกกลางเวที ก็ตะโกนฮ้องขึ้นมาทันที บอกว่าพี่แอน อรดี คือมาสวยงามแท้ ทักทายสบายดีเอฟซี แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกัน ทีแรกก็คิดว่าจบคลิปหว่างกี้แล้วจะเดินทางไปนั่งสถานีว่าซั้นเดะ แต่มาเบิ่งตั๋วมาเบิ่งปี้ของเจบ่าวลาวซื้อแล้วแม่นคิว 6 โมง 35 นาที มันยังมีเวลาตั้งดน เจบ่าวลาวก็ไปเลื่อนซอกหาข้อมูล ดันไปเห็นพ่อภู ศรีวิไล เพิ่นได้ไปแชร์โพสต์โพสต์หนึ่งของพี่ซุปเนาะ ซุปเปอร์จิ๋ว นั่นก็คือพิธีกรเนาะ ในรายการช่องดัง ท่านผู้ชม เอฟซี แฟนคลับ บ่คิดบ่ฝันว่าน้องธิดาลาวจะลอยไปออกรายการดังซูเปอร์เท็น แล้วพวกเจ้าฮู้บ่ว่ามันเกิดอิหยังขึ้น แต่นี่เป็นเพียงแต่ เขาเอิ้นว่าเป็นเพียงแต่ทีเซอร์ที่ทั้งพี่ซุปทั้งรายการปล่อยออกมาเป็นช่วงระยะสั้นๆ บอกว่าวันเสาร์นี้เจอกันคลิปเต็มแน่นอน แต่ว่าพวกเจ้าฮู้บ่ น้องธิดาลาวน้ำตาแตกกลางรายการ อยู่ในหั้นทั้งพิธีกรก็จะได้ถามที่ไปที่มา บอกว่าชื่อหยัง มาจากเมืองใดแขวงใดอยู่ทั้งประเทศลาว อยากพบผู้ใดหลายที่สุด เพิ่นก็บอกว่าคิดฮอด น่าจะมีคิดฮอดพ่อ คิดฮอดปู่ คิดฮอดย่า ก็ว่าไป คิดฮอดตา คิดฮอดยาย แล้วทั้งน้องธิดาลาวทั้งเว้า แล้วก็ไห้ออกมาทันทีเลย กั้นใจบ่ไหว ถึงแม้นว่าพวกเฮาจะเห็นน้องธิดาลาวนะ มาโลดแล่นอยู่ในประเทศไทย เห็นแล้วยามใดก็มีแต่ฮอยยิ้ม มีแต่เสียงหัวเราะ แต่พวกเจ้าฮู้บ่ ในใจของน้องธิดาลาวก็ยังเป็นเด็กน้อยอายุ 11 ปี มีความเศร้าความหมอง แต่ด้วยความว่าน้องธิดาลาวเป็นคนที่แข็งแกร่งทั้งด้านร่างกายและจิตใจ ถึงแม้นว่าน้องจะเป็นคนจ่อยๆ ผอมบาง แต่ว่าจิตใจของน้องธิดาลาวคือแข็งเปรียบเหมือนดังหิน นางจะบ่ค่อยแสดงสีหน้าท่าทางว่าน้องมีความโศก ความเศร้า ความเหงา แต่เมื่อไปเจอสถานการณ์อยู่บนรายการซูเปอร์เท็นเนาะ อยู่ทางเวิร์กพอยต์ เฮ็ดให้น้องน้ำตาไหล แล้วสาเหตุหยังจึงเฮ็ดให้น้องน้ำตาไหล พวกเจ้าต้องจับตาเบิ่ง จับตามองเอาไว้ให้ดีในวันเสาร์นี้ หลังจากน้ำตาไหลไป ถึกช่วงที่เขาเจ้าจะให้เด็กน้อยมาแสดงความสามารถ อัจฉริยะพันจิ๋ว ต้องได้แสดงความสามารถอยู่บนเวที อยู่บนรายการ แล้วน้องธิดาลาวก็ได้ฮ้องเพลงและพร้อมออกสเต็ปลีลาฟ้อนไปนำกัน บ่คิดบ่ฝัน ศิลปินในดวงใจของน้องธิดาลาว พวกเจ้าก็คงจะฮู้แล้วแหละ ทั้งหมดมีประมาณสี่คนบ่ สามคนซั้นดอก มีแอน อรดี อุ๋งอิ๋ง อ๊ะอาย มีสามคนนี่เป็นศิลปินในดวงใจที่น้องธิดาลาวอยากพบ อยากพ้อ อยากเจอหลายที่สุด และพวกเจ้าฮู้บ่ สามศิลปินนี่แม่นศิลปินคนใดที่ไปเซอร์ไพรส์น้องธิดาลาวอยู่บนเวที ปรากฏว่าฮ้องเพลงไปฮอดประมาณวรรคครึ่งกลางนี่แหละ แอน อรดี ประตูเปิดปุ๊บ เสียงแอน อรดีก็ดังขึ้นมา น้องก็ฮ้องไปประมาณสามสี่คำ และก็หันหลังไป เห็นพี่แอน อรดีมา น้ำตาแตกและก็ฮ้องเสียงบักดังๆ ป๊าด พี่แอนคือมางามแท้ ท่านผู้ชม เอฟซี แฟนคลับ มันบ่เป็นเรื่องปกติแล้วใด และในฐานะที่ข้อยเป็นผู้หนึ่งเป็นเอฟซี และติดตามน้องธิดาลาวมาเกือบ 2-3 เดือน ข้อยก็ยังบ่ฮู้ว่าน้องธิดาลาวไปออกรายการซูเปอร์เท็น แล้วเอฟซี แฟนคลับคนใดหาก็ฮู้พร้อมๆ กันนี่ พากันกดไลค์กดแชร์ พากันคอมเมนต์มาหลายๆ แน่ ทุกคน คือข้อยอยากได้ยินน่ะ คือโตข้อยบ่ฮู้ว่าน้องไปตอนใดวะ พ่อภูพาน้องไปออกรายการตอนใดยังบ่ฮู้เลย คันบ่เห็นทั้งพี่ซุปเพิ่นออกมาเคลื่อนไหวแล้วพ่อภูแชร์มา คือเจบ่าวลาวบ่ฮู้เลย โอ้โหย ฟังชื่อรายการก็ฮู้แล้ว อัจฉริยะพันจิ๋ว นั่นหมายความว่าน้องธิดาลาวก็เป็นเด็กน้อยอัจฉริยะ เฮาสามารถเอิ้นได้เต็มปากเต็มคำว่าคนอัจฉริยะ ธิดาลาวเป็นเด็กน้อยอัจฉริยะ ถ้าผู้ใดเป็นเด็กน้อยที่บ่มีความสามารถเหนือคนอื่น รายการนี้เขาจะบ่เอาไปออกอยู่แล้ว ฟังชื่อคำว่าอัจฉริยะก็ฮู้อยู่แล้ว เพราะฉะนั้นเฮามีรายการโด่งรายการดังเป็นตัวการันตีว่าน้องธิดาลาวเป็นคนพิเศษ เป็นคนที่มีความสามารถ โดยมีตัวอ้างอิงก็คือรายการซูเปอร์เท็น และซ้ำบ่หนำเฮาก็จะได้เห็นผลงาน เห็นการแสดงลีลาท่าทางการฮ้องรำทำเพลงของน้องธิดาลาว ก็มีความสามารถอีหลี โอ้โหย ขนาดเป็นเพียงแต่ทีเซอร์ออกมาเป็นน้ำจิ้ม มันยังเฮ็ดให้เฮาเห็น เบิ่งแล้วอยากน้ำตาไหลไปนำเลย ท่านผู้ชม FC แฟนคลับ เดี๋ยวสิไปเบิ่งคำคิดคำเห็นของบรรดาแฟนๆ เบิ่งดู โอ้ เดี๋ยวไปอ่านก่อนว่า พ่อภูศรีวิไลว่าจั่งใด ทั้งพ่อภูศรีวิไลแชร์มาแล้วก็เขียนว่า วันเสาร์นี้พบกับน้องธิดาลาวในรายการซูเปอร์เท็น ทุกเรื่องเกี่ยวกับธิดาอยู่ในรายการนี้แล้วครับ ว่าซั่น แล้วก็ทั้งพี่ซุปพิธีกรเนาะ ได้ออกมาเขียนว่า ซูเปอร์เท็นสัปดาห์นี้เตรียมพบกับเรื่องราวแรงบันดาลใจจากสามอัจฉริยะพันจิ๋ว คนที่หนึ่ง แฮชแท็กน้องธิดา ศิลปินฝึกหัดชาว สปป.ลาว ข้ามโขงมาล่าฝัน ฮ้องเพลงร่วมกับไอดอลพี่แอน อรดี เนี่ย เดี๋ยวไปเบิ่งคำคิดคำเห็นเด้อ ร้องไห้ตามธิดาอีกแล้ว เห็นบ่ล่ะ คนนี้ก็บอกว่าสู้ๆ เด้อธิดาลาว ลูกสาวพ่อภูแม่เพิ่ง เป็นกำลังใจให้ ป๊าดโธ่ อันนี้ก็คนลาว อีหล่าธิดาลาว เห็นบ่ คนลาวก็มาคอมเมนต์ ผู้นี้ก็บอกว่า รอชมอย่างใจจดใจจ่อครับ ผู้ต่อมาบอกว่ารอชมน้องนะ ขอให้ประสบความสำเร็จเด้ออีหล่า น้องสู้ๆ น้องมีครบทุกอย่าง แต่รอน้องอยู่ทำเอกสารให้เสร็จ น้องจะมีงานทุกๆ แค่รอน้องเท่านั้น ว่าซั่น เก่งมากลูก ว่าซั่นเด้ คนนี้บอกว่า บางคนเคยบอกว่า อยากให้ธิดาลาวไปอยู่วงนั้นวงนี้ แต่มามื้อนี้ข้อยเชื่อเจ้าแล้ว อ.ภูสุดยอดเลย นักปั้นมือทอง ว่าซั่นเด้ กี่โมงครับพ่อภู อันนี้บ่แน่ใจเด้อ น่าจะเป็นช่วงประมาณ 9 โมงเช้า เขาเจ้ามักปล่อยเนาะ ของวันเสาร์เด้อ รอชม อยากให้ถึงวันเสาร์ไวๆ ว่าซั่น ท่านผู้ชม FC แฟนคลับ อันนี้มันเหนือความคาดหมาย พ่อภูพาน้องธิดาลาวไปตอนใด หรือว่าก่อนที่เจบ่าวลาวจะมาติดตามน้องธิดาลาวบ่ เพราะว่าเจบ่าวลาวหากะสิมาติดตามตอนเพลงฮอดฝันข้ามโขง ก็สิประมาณ 2 เดือนปลายนี่แหละ น่าจะก่อนหน้านั้นบ่ หรือว่าเอาไปตอนใดนี่บ่ฮู้เลย นี่เป็นความลับอีหลี ถ้าบ่มีการเปิดเผยมื้อนี้ก็สิบ่ฮู้ได้ท่านผู้ชม เอาเป็นว่าพวกเฮารอชมกันก็แล้วกัน มื้อนี้วันหยัง วันพุธบ่ น่าจะเป็นวันพุธเนาะ อีกประมาณ 3 วัน 4 วันก็จะฮอดแล้ว เฮารอชมติดตาม โดยการกดไลค์กดแชร์ช่องเจบ่าวลาวไว้ แล้วพวกเจ้าจะบ่พลาดข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาวดีๆ แบบนี้ตลอดไป สำหรับคลิปนี้ สบายดี